हरे हरे कृष्णा कृष्ण कृष्ण हरे राम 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 हरे कृष्ण कृष्ण हरे राम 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 हरे कृष्ण अंडी अंदरिकी సో ఈ రోజు ఈ కార్యక్రమానికి ఇస్కాన్ మంగళూరు వారి తరపున మీ అందరికీ కూడా స్వాగతం తెలియజేస్తున్నాము. సో 18 రోజులలో భగవద్గీతను అవగాహన చేసుకోవడము అనేటువంటి ఈ కార్యక్రమంలో మనము 10వ రోజులో ఉన్నాము. ఈ 10వ రోజు 10వ అధ్యాయము అయినటువంటి భగవద్ విభూతి అంటే ఆ భగవంతుని యొక్క విభూతులు అనేటువంటి అధ్యాయాన్ని ఈరోజు మనము చర్చించుకోబోతున్నాము. సో మీ అందరికీ కూడా మరొకసారి ఇస్కాన్ మంగళూరు వారి తరపు నుంచి స్వాగతం తెలియజేస్తున్నామండి. హరే కృష్ణ. హరే కృష్ణ. సో 18 రోజులలో భగవద్గీతను అవగాహన చేసుకోవడంలో ఈరోజు మనం 10వ రోజు 10వ అధ్యాయము భగవద్గీత యథాతథంలోని 10వ అధ్యాయం అయినటువంటి భగవద్ విభూతి యోగము అనేటువంటి అధ్యాయాన్ని చూస్తున్నాము. సో హరే కృష్ణ. మొదటిగా ఈ అధ్యాయాన్ని ప్రారంభించే ముందుగా ప్రార్థన. హరే కృష్ణ మాతాజీ. హరే కృష్ణ ప్రభుజీ. హరే కృష్ణ. చెప్పండి. హరే కృష్ణ. శ్రీ గురు ప్రణామము. ఓం అజ్ఞాన తిమిరాంధస్య జ్ఞానాంజన శలాకయ చక్షురున్మీలితం యేన తస్మై శ్రీ గురవే నమః. శ్రీ రూప ప్రణామము. శ్రీ చైతన్య మనోభీష్టం స్థాపితం యేన భూతలే స్వయం రూపః కదా మహ్యం దదాతి స్వపదాంతికం. మంగళాచరణము. వందేహం శ్రీ గురో శ్రీయుత పదకమలం శ్రీ గురూన్ వైష్ణవాంశ్చ శ్రీరూపం సాగ్రజాతం సహగణ రఘునాథాన్వితం తం సజీవం సాద్వైతం సావధూతం పరిజన సహితం కృష్ణ చైతన్య దేవం శ్రీ రాధా కృష్ణ పాదాన్ సహగణ లలితా శ్రీ విశాఖాన్వితాంశ్చ. శ్రీ కృష్ణ ప్రణామము. హే కృష్ణ కరుణా సింధో దీనబంధో జగత్పతే గోపేశ గోపికా కాంత రాధా కాంత నమోస్తుతే. శ్రీ రాధా ప్రణామము. తప్త కాంచన గౌరాంగి రాధే బృందావనేశ్వరి వృషభాను సుతే దేవి ప్రణమామి హరిప్రియే. శ్రీ వైష్ణవ ప్రణామము. వాంఛా కల్పతరుభ్యశ్చ కృపా సింధుభ్యయేవ చ పతితానాం పావనేభ్యో వైష్ణవేభ్యో నమో నమః. శ్రీల ప్రభుపాద ప్రణతి. నమా ఓం విష్ణుపాదాయ కృష్ణ ప్రేష్టాయ భూతలే శ్రీమతే భక్తి వేదాంత స్వామిన్ ఇతి నామినే. నమస్తే సారస్వతీ దేవే గౌరవాణి ప్రచారిణే నిర్విశేష శూన్యవాది పాశ్చాత్య దేశతారిణే. పంచతత్వ మంత్రం. జై శ్రీ కృష్ణ చైతన్య ప్రభు నిత్యానంద శ్రీ అద్వైత గదాధర శ్రీవాసాది గౌర భక్త బృంద. మహామంత్రము. హరే కృష్ణ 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 హరే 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 రామ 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 హరే హరే. హరే కృష్ణ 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 హరే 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 రామ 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 హరే హరే. హరే కృష్ణ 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 హరే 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 రామ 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 హరే హరే. హరే కృష్ణ ప్రభుజీ. ధన్యవాదాలు మాతాజీ. హరే కృష్ణ. ధన్యవాదాలు ప్రభుజీ. హరే కృష్ణ అండి. సో ఈరోజు 10వ అధ్యాయము
ఆ భగవద్ విభూతి యోగము అంటే ఆ భగవంతుని యొక్క విభూతులు, ఆయన యొక్క లీలలు, ఆయన యొక్క ఐశ్వర్యాలను గురించినటువంటి అధ్యాయాన్ని ఈరోజు మనము చూడబోతున్నాము. సో ఈ అధ్యాయంలోని మొదటి శ్లోకము ఆ కృష్ణ భగవానుల వారు చెప్తూ ఉన్నారు. శ్రీ భగవానువాచ భూయ ఏవ మహాబాహో శృణు మే పరమం వచః యత్తేహం ప్రియమానాయ వక్ష్యామి హితకామ్యయా. సో శ్రీ భగవానులు ఇలా అంటున్నాడు, మహాబాహువులు కలిగిన ఓ అర్జున, నా మాటలు మళ్ళీ విను. నీవు నాకు ప్రియ మిత్రుడు అగుటచే ఇంతకు వరకు వివరించిన దానికంటే ఉత్తమమైనటువంటి జ్ఞానాన్ని నీ హితము కొరకు తెలుపుతాను అర్జున, విను అంటూ ఆ దేవదేవుడైనటువంటి కృష్ణ భగవానుల వారు ఇక్కడ ఆ అర్జునుణ్ణి నా మాటలు మళ్ళీ విను అంటే, ఇక్కడ ఆయన ఇంత ముందు నుంచి ఆయనకి విను అర్జున అంటూ తన యొక్క బోధనలను తెలియచేస్తున్నారు. శ్రవణం ద్వారా భక్తి మార్గంలో మనము ఏ విధంగా అయితే వృద్ధి చెందవచ్చు అనేటువంటి విషయాన్ని. సో కాబట్టి ఆయన్ని మరలా గుర్తు చేస్తున్నారు. అర్జున విను, వింటున్నావా అని చెప్తూ ఉన్నారు ఈ విధంగా. సో మహాబాహువులు కలిగినటువంటి ఓ అర్జున, నా మాటలు మళ్ళీ విను. సో అంటే శ్రవణము గురించి ఇక్కడ మరొక్కసారి ఉక్కానిస్తూ ఆయన చెప్తున్నాను. అదేవిధంగా నీవు నాకు ప్రియమైన మిత్రుడు ఒకట చేత అంటే ఆ విభూతులను, ఆ భగవంతుని యొక్క దివ్యమైనటువంటి జ్ఞానాన్ని, ఆ ఆధ్యాత్మికమైనటువంటి జ్ఞానాన్ని అర్థం చేసుకోవడానికి, అంటే ఆయన్ని అర్థం చేసుకోవాలి అంటే ఆయన పైన ఎటువంటి అసూయ లేకుండా ఆయన గురించి మంచి భావన ఉన్నప్పుడు మాత్రమే వాటిని మనము అవగాహనం చేసుకోగలము అనేటువంటి దాంతో చెప్తూ ఉన్నారు. అలాగే మనిషి ఆ భగవంతుని గురించి ఎంత ఎక్కువగా వింటూ ఉంటే అంత ఎక్కువగా భక్తి భావనలో స్థిరపడతారు అనేటువంటి భావనతో కూడా ఆయన చెప్తూ ఉన్నారు. సో అంతేకాకుండా ఇంతకు ముందు వివరించిన దానికంటే కూడా ఆ ఉత్తమమైనటువంటి జ్ఞానాన్ని నేను నీకు వివరిస్తాను అర్జున, అది విను. నీ హితము, నీ మంచి కొరకే. దానిని నీవు విన్నట్లయితే, దానిని నీవు అర్థం చేసుకున్నట్లయితే అది నీకే మంచి జరుగుతుంది అంటూ ఆ కృష్ణ భగవానుల వారు అర్జున్ని ఉద్దేశిస్తూ ఆ విధంగా చెప్తూ ఉన్నారు. ఇంకా చెప్తున్నారు ఆయన, నమే విదు సురగణాః ప్రభవం న మహర్షయః అహమాదిర్హి దేవానాం మహర్షీనాం చ సర్వశః. సో ఆయన చెప్తూ ఉన్నారు ఇక్కడ, దేవతలకు గాని మహర్షులకు గాని నా పుట్టుక వైభవము తెలియదు. ఎందుకనగా దేవతలకు మరియు మహర్షులకు నేనే మూలము అంటూ, సో ఈ సృష్టిలో ఉండేటువంటి అందరికీ కూడాను ఆయనే, అంటే ఆయన ద్వారానే ఈ మొత్తము కూడా ఉద్భవించినది, మొత్తం కూడా ఆయన ద్వారానే పోషించబడుతున్నది అనేటువంటి భావంతో చెప్తున్నారు. అలాగే ఇక్కడ అంటున్నారు ఆయన, దేవతలకు గాని మహర్షులకు గాని నా పుట్టుక వైభవములు తెలియదు. ఎందుకంటే వారందరూ కూడా ఆయన ద్వారా, ఆయన నుండి వచ్చినటువంటి వారే కనుక ఆయన యొక్క వైభవము, ఆయన యొక్క లీలలు, ఆయన పుట్టుక ఏమిటి అనేటువంటిది ఎవరికి కూడా అంత ఎక్కువగా తెలియదు. అంటే ఇక చూడండి, ఇక్కడ సాధారణంగా మహర్షులు, దేవతలు వంటి వారే ఆయన గురించి యథార్థంగా తెలుసుకోలేనప్పుడు సాధారణమైనటువంటి పండితులైన మానవులమైనటువంటి మనము ఆ భగవంతుణ్ణి అంత అర్థం చేసుకోవడం అనేటువంటిది కష్టతరంతో కూడినటువంటి. సో అందుకే ఇక్కడ చెప్తుంటారు, బ్రహ్మకు కూడా ఆ భగవంతుణ్ణి అవగాహన చేసుకోవడము అంటే ఆయన ఆ తన భక్తుల కోసము ఈ ప్రపంచంలో ధర్మాన్ని సంరక్షించడం కోసం ఆయన అనేకమైనటువంటి అవతారాలను తీసుకోవడము జరుగుతూ ఉంటుంది. అటువంటి పరిస్థితులలో ఆయన ఎందుకు వస్తున్నాడు, ఎలాంటి అవతారాలు తీసుకుంటున్నాడు అనేటువంటి ఆ భావనను అర్థం చేసుకోవడం అనేటువంటిది ఆ దేవతలకు గాని మహర్షులకు గాని సాధ్యం కావడం లేదు అని చెప్తున్నారు. బ్రహ్మకు కూడా ఆ కృష్ణ భగవానుల వారిని అర్థం చేసుకోవడం, ఆయన యొక్క మాయలో పడిపోయి కృష్ణుడు ద్వాపర యుగంలో వచ్చినప్పుడు ఆయన్ని
వచ్చినవాడు ఆయన భగవంతుడేనా కాదనేటువంటి సందేహం కలిగి ఒకసారి ఆ బృందావనంలో ఆయన ఆ గోవులందరినీ గోపబాలకులతో కలిసి మేపుతూ ఉన్నప్పుడు గోవులను గోపాలకులందరినీ కూడా ఆయన అపహరించి తన ఒక గుహలో దాచిపెడతాడు అని చెప్పి. సో ఇది తెలుసుకున్నటువంటి కృష్ణ భగవానుల వారు ఆ గోవులు గాను గోపబాలురు గాను ఆయనే మొత్తం కూడా మళ్ళీ ఎక్స్పాన్షన్ అవడం ద్వారా సాధారణంగానే యథావిధిగా అందరూ కూడా సాయంత్రం కాగానే ఇంటికి వెళ్ళిపోతారు అని చెప్తారు. ఆ గోవులు గోపాలు వారందరూ కూడా ఇంట్లో అక్కడ ఆ వారు వారిని సాధారణంగా ఆహ్వానిస్తూ హాయిగా ఉంటారు, ఎందుకంటే ఏమీ జరగలేదు అనుకుంటారు. కానీ ఎప్పుడైతే కొంత క్షణకాలం తన యొక్క మోహం తీరి అరే ఏం జరుగుతుంది అని మరలా చూస్తే యథావిధిగా మరలా మరుసటి రోజు ఆ సంవత్సర కాలం గడిచింది అని చెప్తారు. మన కాలం ఆయన యొక్క క్షణకాలం పాటు బ్రహ్మ క్షణకాలం ఆ సంవత్సర కాలం పాటు రోజు అవన్నీ కూడా రావడము పోవడం ఈ విధంగానే జరుగుతుంది. కానీ మరి ఏంటి అయ్యో నేను అపహరించానే, మరి ఏంటి అవన్నీ బయటకు తప్పించుకుని వచ్చాను, గుహలోకి వెళ్ళి చూస్తే అక్కడ అవన్నీ యాక్టివ్గా ఉన్నాయి. సో అప్పుడు వచ్చి ఆ కృష్ణ భగవానుల వారిని వేడుకుంటాడట, బ్రహ్మ తను చేసినటువంటి తప్పు తెలుస్తుంది. అలాగే మనం ఇంకొక విషయం కూడా చెప్తాము, ఆ గోవర్ధన గిరిని ఎత్తడము అనేటువంటి. సో అక్కడ ఆ బృందావనంలో అంతకు ముందు ఇంద్రుడికి పూజలు చేసేవారట నందుడు, వాళ్ళంతా బృందావరణ ప్రజలందరూ. కృష్ణ భగవానుల వారు ఆ గోవర్ధన పర్వతాన్ని మీ అందరికీ కూడా మంచి చేస్తున్నటువంటి ఆ పర్వతానికి పూజ చేయమంటే ఈ బాలుడు మాట విని వీరందరూ నాకు వ్యతిరేకంగా నన్ను పూజించట్లేదే అనేటువంటి భావనలో ఇంద్రుడు ఆ వరుణదేవుడిని పిలిచి కంటిన్యూస్ గా వర్షం కురిసేలాగా చేస్తాడు ఆ ప్రదేశంలో అని చెప్పి. అప్పుడు ఆ కృష్ణుడు చిన్ని కృష్ణుడుగా ఉన్నటువంటి ఆయన మనం సాధారణంగా చిటికన వేలుతో ఏమి చేయలేం, ఆ చిటికన వేలుతోనే ఆయన గోవర్ధన పర్వతాన్ని ఎత్తి అక్కడ ఉన్న వారిని అందరినీ కూడా ఆ వర్షం నుంచి సంరక్షించాడు అని చెప్తారు. అప్పుడు ఇంద్రుడు కూడా తన తప్పు తెలుసుకొని వచ్చి ఆ భగవంతుడిని శరణుజొచ్చడం జరిగింది అని చెప్తారు. సో ఆ విధంగా ఆయన యొక్క విభూతులు అనేకమైనటువంటివి. సో వాటిని ఇంతకు ముందు కూడా అధ్యాయాలలో ఆయన వివరించారు. సో వాటిని సరైనటువంటి క్రమంలో వాటిని అవగాహన చేసుకునే విధంగా అర్జునుడికి ఆ అత్యున్నతమైనటువంటి జ్ఞానాన్ని ఇప్పుడు మరలా వివరిస్తూ ఉన్నారు. ఆయన యొక్క విభూతులు, ఆయన ఈ విశ్వంలో ఏ రూపాలలో ఆయన ఉన్నారు అనేటువంటి ఆ భగవంతుని యొక్క విభూతులను ఆయన తెలియచేస్తూ ఉన్నారు. ఆయన ఇంకా చెప్తున్నారు, యో మామజమనాదించ వేత్తి లోకమహేశ్వరం అసమ్మూఢ సమర్త్యేషు సర్వ పాపై ప్రముచ్యతే. నన్ను జన్మరహితుడను అనాదిని అని సర్వలోక మహేశ్వరుడును అని తెలుసుకున్నవారు మోహమునకు గురికారు మరియు వారు సమస్త పాపముల నుండి విముక్తి చేయబడతారు. అంటే ఆ భగవంతుణ్ణి యథార్థంగా తెలుసుకునేటువంటి వారు ఇక మరలా ఈ మోహానికి గురికారు అని చెప్తున్నారు. సో ఇంకా ఆయన చెప్తున్నారు, మహర్షయ సప్త పూర్వే చత్వారో మనవస్తత మద్భావా మానస జాత ఏషాం లోక ఇమాం ప్రజాః. సో ఆయన చెప్తూ ఉన్నారు, సప్త ఋషులు, వారికి పూర్వము ఉన్న సనక సనందనాదులైనటువంటి నలుగురు మహర్షులు, అలాగే 14 మంది మనువులు నా మనస్సు నుండే ఉద్భవించారు. వివిధ లోకములందలి సమస్త ప్రజలు వారి నుండే జన్మించారు. అంటే ఈ సమస్త సృష్టికి కూడా ఆయనే మూలము అని ఇక్కడ మనకి తెలియచేస్తున్నారు ఈ శ్లోకంలో. ఆ భగవంతుడు అంటే ఈ భగవంతుడు విశ్వజనుల క్రమం అంటే సప్త ఋషులు, వారికి పూర్వం ఉన్నటువంటి ఆ సనక సనందనాదులైనటువంటి నలుగురు మహర్షులు, అలాగే 14 మంది మనవులు, అంటే ఈ మానవ సృష్టి అంతా కూడా జరుగుతూ ఉండేటువంటి ఆ మనవులు, వారందరూ కూడా నా మనసు నుండే ఉద్భవించారు. ఆ విధంగా వారి నుండి వివిధ లోకాల యందలి సమస్త జనులు వస్తున్నారు. అంటే ఇక్కడ భగవంతుడు ఏం చెప్తున్నాడంటే మనకి విశ్వజనుల యొక్క ఆ వంశ క్రమ సారాన్ని ఆయన తెలియచేస్తున్నారు. ఎలా ఈ సృష్టిలో ఒక్కొక్కరు ఉద్భవించారు అనేటువంటిది చెప్తూ ఉన్నారు. అదేవిధంగా ఆ దేవదేవుని యొక్క శక్తి నుండే జన్మించినటువంటి మూల జీవుడు బ్రహ్మ. ఆ బ్రహ్మనే మనం హిరణ్య గర్భుడు అని కూడా పిలుస్తూ ఉంటున్నాం.
సో ఆ బ్రహ్మ నుండి వచ్చినటువంటి ఆ సనక సనాదులు వారందరూ కూడా అంటే ఈ మొత్తానికి కూడా సృష్టికి ఆయనే మూలము అనేటువంటి, అలాగే ఈ జనుల యొక్క ఈ ప్రపంచంలో ఈ సృష్టిలో ఉండేటువంటి జనుల యొక్క వంశ సారాన్ని ఆయన మనకి ఈ శ్లోకంలో తెలియచేశారు. అదేవిధంగా ఇంకా చెప్తున్నా, ఏతాం విభూతిం యోగం చ మమ యో వేత్తి తత్వతః సో వికంపేన యోగేన యుజ్యతే నాత్ర సంశయః. సో ఆయన చెప్తున్నారు, నా మహిమలను దివ్య శక్తులను యథార్థంగా తెలిసిన వారు నిశ్చలమైన భక్తి యోగం ద్వారా నాతో ఏకమైపోతారు. ఈ విషయంలో ఎలాంటి సందేహానికి తావులేదు అంటూ ఆ భగవంతుని యొక్క అంటే ఆధ్యాత్మికమైనటువంటి ఆ ఆధ్యాత్మిక పరిపూర్ణత యొక్క అత్యున్నతమైనటువంటి అంశాన్ని ఈ శ్లోకంలో కృష్ణ భగవానుల వారు మనకి తెలియచేస్తున్నారు. అంటే ఆ భగవంతుడి యొక్క మహిమలను దివ్య శక్తులను యథార్థంగా ఎవడైతే తెలుసుకుంటున్నారో వారు ఖచ్చితంగా భక్తి యోగం ద్వారా ఆ భగవంతునిలో ఏకమై లీనమైపోతారు. అంటే శాశ్వతంగా ఉండేటువంటి ఆ పరమాత్ముని యొక్క దివ్యధామాన్ని చేరుకుంటారు అని చెప్తున్నారు. అందులో ఎటువంటి సందేహానికి తావులేదు అంటూ ఆ భగవంతుని యొక్క ఆధ్యాత్మిక విధానానికి ఆయన్ని చేరుకునేటువంటి మార్గాన్ని ఇక్కడ మనకి తెలియచేస్తున్నారు. అదేవిధంగా ఈ భగవద్గీత 10వ అధ్యాయంలోని 8 నుండి 11 శ్లోకం వరకు ఉండేటువంటి ఈ 4 శ్లోకాలు ఈ భగవద్గీత యొక్క సారాంశాన్ని తెలియచేస్తుంది మనకి అని చెప్తున్నారు. సో అందుకే దీన్ని ఈ 4 శ్లోకాలను చతుశ్లోకే భగవద్గీత అని చెప్తూ ఉంటారు. భగవద్గీత యొక్క సారాంశం అంతా కూడా ఈ 4 శ్లోకాలలోనే మిళితమై ఉన్నది అని చెప్తూ ఉంటారు. సో ఇందులో ఈ 8వ శ్లోకము ఆ భగవంతుడి యొక్క ఐశ్వర్యాలు తెలుసుకోవడం వలన కలిగేటువంటి ఫలితాలు ఏమిటి అనేటువంటిది తెలియచేస్తున్నారు. అదే ఇక్కడ అహం సర్వస్య ప్రభవో మత్త సర్వం ప్రవర్తతే ఇతి మత్వా భజంతే మాం బుధా భావ సమన్వితాః. సో ఆయన చెప్తున్నారు, నేనే సమస్త సృష్టికి మూల ఉత్పత్తి స్థానమును, నా వల్లనే సమస్తము నడుస్తున్నది. దీనిని పూర్ణంగా తెలుసుకున్నటువంటి జ్ఞానులు నన్ను అత్యంత భక్తి విశ్వాసాలతో ఆరాధిస్తూ ఉంటుంటారు. అంటే ఆ భగవంతుని యొక్క ఐశ్వర్యాలను తెలుసుకోవడం వల్ల కలిగే ఫలితం ఏమిటి అనేది చెప్తుంది. ఆ భగవంతుడే సమస్త సృష్టికి మూల ఉత్పత్తి స్థానము అని, ఆయన ద్వారానే ఈ సమస్తము నడుస్తుంది అని ఎవరైతే సంపూర్ణంగా తెలుసుకుంటున్నారో, ఆ భగవంతుడి యొక్క ఐశ్వర్యాలను సంపూర్ణంగా తెలుసుకుంటున్నారో, అలా తెలుసుకున్నటువంటి జ్ఞానులు అత్యంత భక్తి విశ్వాసాలతో ఆ భగవంతుడిని ఆరాధిస్తారు అని చెప్తున్నారు. అదియే ఆధ్యాత్మికంగా పరిపూర్ణత, అత్యున్నత శిఖరాగ్రమైనటువంటి దివ్య జ్ఞానము. ఆ భగవంతుడిని భక్తితో విశ్వాసంతో ఆరాధించడమే. సో తద్వారా భగవంతుడిలో లీనమయ్యేటువంటి అవకాశం కలుగుతుంది. అలాగే మరి ఎలా అంటే భక్తి ఏమిటి, ఎలాంటి భక్తితో ఆయన్ని మనం చెయ్యాలి అనేది 9వ శ్లోకం చెప్తుంది. శుద్ధ భక్తి అంటే ఏమిటి అనేటువంటి దాన్ని మనకి ఈ శ్లోకంలో తెలియచేస్తున్నారు. మచ్చిత్త మద్గత ప్రాణ బోధయంత పరస్పరం కథయంతచ్చ మాం నిత్యం తుష్యంతి చ రమంతి చ. సో ఆయన చెప్తున్నారు ఇక్కడ శుద్ధ భక్తి అంటే ఏమిటి, శుద్ధ భక్తులు ఏం చేస్తూ ఉంటారు అనేటువంటి అంశాలని ఈ శ్లోకంలో ఆయన మనకి తెలియచేస్తున్నారు. శుద్ధ భక్తులు మనసు నాయందే లగ్నం చేసి వారి జీవితాలని శరణాగతితో నాకే అర్పించి ఎల్లప్పుడూ నాయందే సంతుష్టులై ఉంటారు. ఒకరికొకరు నా గురించి తెలుపుకుంటూ మరియు నా వైభవాల గురించి చర్చించుకుంటూ అత్యంత తృప్తిని, పరమ ఆనందాన్ని అనుభవిస్తూ ఉంటుంటారు అని ఆ భగవంతుని యొక్క లీలల గురించి ఒక భక్తుడు మరొక భక్తునికి ఆ భగవంతుని యొక్క లీలలను చెప్పుకోవడం ద్వారా వారు సంతృప్తులై ఉండి సంతోషాన్ని, ఆనందాన్ని అనుభవిస్తూ ఉంటుంటారు. ఆ విధంగా ఆ భగవంతుని యొక్క దివ్యమైనటువంటి లీలలు ఎంత ఎక్కువగా వింటూ ఉంటే అంత ఎక్కువగా ఆ భగవంతుని పైన మనకి
భక్తి విశ్వాసాలు ఏర్పడుతూ ఉంటాయని చెప్తారు. అందుకే ఆ శుద్ధ భక్తులు ఎల్లప్పుడూ కూడా భగవంతునిపైనే మనసును లగ్నం చేసి వారు ఎప్పుడు కూడా ఆ భగవంతుని గురించి ధ్యానిస్తూ ఆ భగవంతుని యొక్క లీలల గురించి ఆ భగవంతుని యొక్క విభూతులను గురించి చర్చించుకుంటూ ఉంటారు అని చెప్తారు. మరి అలా చర్చించుకునేటువంటి అవకాశము, అలా భక్తిలో ఉండేటువంటి అవకాశాన్ని ఎవరికి ఆ భగవంతుడు ఇస్తాడు అంటే తనను చేరడానికి, ఆ భగవంతుడిని చేరడానికి ఎవరికి ఈ తెలివితేటలు ఇస్తున్నాడు అనేటువంటి అంశాన్ని ఈ 10వ శ్లోకంలో ఆయన తెలియచేస్తూ ఉన్నారు. తేషాం సతత యుక్తానాం భజతాం ప్రీతి పూర్వకం దదామి బుద్ధి యోగం తం ఏన మాముపయాంతి తే. సో ఆయన చెప్తున్నారు ఇక్కడ, ప్రేమపూర్వక భక్తితో సదా నన్ను సేవించే వాళ్లకు నేను బుద్ధి యోగమును ప్రసాదిస్తాను, దానిచే వారు నన్ను చేరుకోగలుగుతారు. ఎవరైతే ప్రేమపూర్వకమైనటువంటి భక్తితో ఆయన్ని నిరంతరము సేవిస్తూ ఉంటుంటారో అటువంటి వారికి ఆయనని ఆయన భక్తి మార్గాన్ని అనుసరించేటువంటి అవకాశాన్ని, వారికి అటువంటి ఆ భక్తిని చేసేటువంటి బుద్ధిని, బుద్ధి యోగాన్ని వారికి ప్రసాదిస్తాను అని చెప్తున్నారు. తద్వారా వారు ఆ భగవంతుణ్ణి చేరుకునేటువంటి అవకాశం కలుగుతుంది అని తెలియచేస్తున్నారు. అలాగే మరి ఈ మనం ఉండేటువంటి మోహము అనేటువంటి, కామము అనేటువంటి అజ్ఞానము నుండి ఎలా బయటపడాలి, ఎలా బయటపడతారు వారు అనేటువంటి దాన్ని కూడా ఆ కృష్ణ భగవానుల వారు ఈ 11వ శ్లోకంలో తెలియచేస్తున్నారు. తేషామేవాను కంపార్థం అహమజ్ఞానజం తమః నాశ యామ్యాత్మ భావస్థో జ్ఞాన దీపేన భాస్వత. సో ఆయన చెప్తున్నారు ఇక్కడ, ఎవరైతే నా శుద్ధ భక్తులు ఉన్నారో, నిరంతరము నన్నే పూజిస్తూ ఉన్నారో, నన్నే ధ్యానిస్తూ ఉన్నారో, నా గురించి ఒకరికొకరు చెప్పుకుంటూ ఉంటుంటారో, అటువంటి నా శుద్ధ భక్తుల పైన కరుణ చూపడానికి నేను వారి హృదయాలలోనే ఉండి అజ్ఞానం వలన కలిగినటువంటి ఆ అంధకారం ఏదైతే ఉందో, అజ్ఞానము అనేటువంటిది అంధకారం. సో ఆ అజ్ఞానం వల్ల కలిగినటువంటి అంధకారాన్ని తేజోవంతమైన జ్ఞానదీపంతో నశింపచేస్తాను. ఆ అజ్ఞానము అనేటువంటి అంధకారాన్ని జ్ఞానము అనేటువంటి వారిలో నేను జ్ఞానాన్ని కలగజేసి ఆ జ్ఞానము అనేటువంటి దీపం ద్వారా, ఆ తేజోవంతమైనటువంటి దీపము ద్వారా, జ్ఞాన దీపము ద్వారా నేను వారి హృదయాలలో ఉండేటువంటి ఆ అజ్ఞానముని తొలగించి వేస్తాను నేను. సో ఇంతకు ముందు కూడా చెప్పుకున్నాం, మనం చెప్పారు, భగవంతులు చెప్పారు, మనలో ఉండేటువంటి జ్ఞానాన్ని అజ్ఞానము, కామము అనేటువంటి అజ్ఞానము కప్పివేస్తుంది. కాబట్టి వాటి నుండి బయటపడాలి అని చెప్తున్నాం. ఆ బయటపడేటువంటి మార్గాన్ని ఇక్కడ కృష్ణ భగవానుల వారు ఈ 4 శ్లోకాల ద్వారా మనకి వివరించుకుంది. సో ఎవరైతే ఆయన యొక్క విభూతులను తెలుసుకున్నారో వారు భక్తి ద్వారా ఆయన్ని చేస్తున్నారు. అలా భక్తి ద్వారా నిరంతరము ఆయనని ఎవరైతే ధ్యానిస్తూ ఉన్నారో ఖచ్చితంగా వారు ఆయన్ని చేరుకుంటారు. అలా అట్లా ఉండేటువంటి ఆ శుద్ధ భక్తులు, వారికి ఆ శుద్ధ భక్తులు నిరంతరం కూడా భగవంతుడిని గురించి ఒకరికొకరు చెప్పుకుంటూ ఉంటారు. అలా ఉండేటువంటి ఆ శుద్ధ భక్తులను వారి యొక్క హృదయంలో ఆయన ఉండి ఆ హృదయాలలో కలిగినటువంటి అజ్ఞానాన్ని నశింపచేస్తాను అని చెప్తూ ఉన్నారు. ఇంకా ఆయన చెప్తున్నాడు. సో ఆయన చెప్పినటువంటి విన్న తర్వాత అర్జునుడు ఇంకా మాట్లాడుతున్నాడు. మరలా అర్జున ఉవాచ పరం బ్రహ్మ పరం దామ పవిత్రం పరమం భవాన్ పురుషం శాశ్వతం దివ్య మాది దేవమజం విభు ఆహుస్త్వ మృషయ సర్వే దేవర్షి నారదస్తథా అసితో దేవలో వ్యాసః స్వయం చైవ బ్రవీషి మే. సో అర్జునుడు ఈ విధంగా అంటున్నాడు, నీవు దేవదేవుడవు, పరంధాముడవు, పరిశుద్ధుడవు, సంపూర్ణ సత్యము నీవే, శాశ్వతమైన వాడవు నీవే. నీవు ఆది పురుషుడవు, అతీంద్రుడియు, పుట్టుక లేనివాడవు, సర్వ వ్యాప్తకుడవు నీవే అయ్యా అని ఆ కృష్ణ భగవానుల వారిని చెప్తూ
ఇక ఈ విషయాన్ని ఇంతకు ముందు ఉన్నటువంటి మహాత్ములైనటువంటి వారు నారదుడు, అసితుడు, దేవలుడు వంటి, అలాగే మరియు వ్యాసుడు వంటి గొప్ప ఋషులందరూ కూడా ఈ విషయాన్ని ధృవపరిచారయ్యా. అదే విషయాన్ని ఇప్పుడు స్వయంగా నీవు నాకు ప్రకటిస్తున్నావు అంటూ ఆ కృష్ణ భగవాన్ని ఆయన ఏ విధంగా అర్థం చేసుకున్నాడో అర్జునుడు ఆ విషయాలన్నీ కూడా సో అర్జునుడు కృష్ణ భగవానుల వారిని ఏ విధంగా అర్థం చేసుకున్నారో ఆ భగవద్గీత విన్నటువంటి ప్రతి భక్తుడు కూడా ఆయన్ని ఆ విధంగా అర్థం చేసుకున్నట్లయితే అది ఆ భగవంతుడిని చేరుకునేటువంటి మార్గం అవుతుంది. అది భగవద్గీతను మనము అవగాహన చేసుకున్న విధానం అవుతుంది. సో ఆ విధంగా ఆయన భగవంతుడిని అంటే భగవద్గీత ఇప్పటి వరకు ఆ కృష్ణ భగవానుల వారు చెప్పినటువంటి అంశాలను ఏ విధంగా అర్థం చేసుకున్నాడు, అలాగే అవన్నీ కూడా ఆయన చెప్తూ ఈ విషయాన్ని నేను అర్థం చేసుకోవడం ఒకటే కాదు, ఇంతకు ముందున్నటువంటి గొప్ప ఋషులైనటువంటి వారందరూ చెప్పారు, నీవే స్వయంగా ఇప్పుడు చెప్తూ ఉన్నావు నాకు అని ఆయన అర్థం చేసుకున్న దాన్ని, ఆయన నమ్మినటువంటి విషయాలని ఆ విధంగా చెప్తూ ఉన్నాడు. ఇంకా ఆయన అంటున్నాడు, ఓ కృష్ణ, ఓ యోగీశ్వర, నేను నిన్ను నిరంతరము ఎలా స్మరించగలను, ఎలా నిన్ను తెలుసుకోవాలి, ఓ దేవదేవ, ఏ ఏ స్వరూపాలలో నిన్ను గుర్తు చేసుకోగలను, నేను నిన్ను పూర్తిగా అవగాహన చేసుకున్నాను, కానీ నిన్ను నేను ఎలా నిరంతరము స్మరించాలయ్యా, నిన్ను నేను ఈ సృష్టిలో ఎలా తెలుసుకోవాలి, ఏ ఏ స్వరూపాలలో నీవు ఉన్నావు అవన్నీ నాకు వివరించమంటూ ఇంకా అడుగుతున్నాడు. ఓ జనార్దన, నీ యొక్క దివ్య మహిమలను మరియు అవతారాలను మరలా విస్తారంగా వివరింపవయ్యా నాకు ఒకసారి అంటూ, నీ వచనామృతము వింటూ ఉంటే ఎన్నటికీ తనివి తీరదు అయ్యా అని చెప్తున్నాడు. అంటే సాక్షాత్తు అక్కడ భగవంతుడే చెప్తున్నాడు కదా, ఆ భగవంతుడు చెప్తున్నటువంటి మాటలు అర్జునుడికి అమృతం లాగా ఉన్నాయంటున్నారు. సో అందుకే అంటున్నాడు ఆయన, నీ వచనామృతము వింటూ ఉంటే ఎన్నటికీ తనివి తీరడం లేదు, నీవు చెప్తూ ఉంటే ఇంకా ఇంకా వినాలి అనిపిస్తుంది, కనుకనే నీవు ఈ సృష్టిలో ఎలా ఉన్నావు, ఎక్కడెక్కడ ఉన్నావు, ఏ ఏ అవతారాలలో నీవు ఉన్నావు, నీ మహిమలు ఏమిటి అనేటువంటి అంశాలను మరొక్కసారి నాకు వివరించవయ్యా అని అర్జునుడు కృష్ణ భగవానుల వారిని మరలా వేడుకోవడం జరిగింది. దానికి కృష్ణ భగవానుల వారు ఈ విధంగా చెప్తుంది. శ్రీ భగవానువాచ హంతతే కథయిష్యామి దివ్యా హ్యాత్మ విభూతయః ప్రాధాన్యత కురు శ్రేష్ఠ నాస్త్యంతో విస్తరస్యమి. శ్రీ భగవానుడు ఈ విధంగా పలుకుతున్నాడు, ఓ అర్జున, నా దివ్య వైభవాలను గురించి అలాగే చెప్తాను. నీవు అడిగావు కదా అర్జున, నేను చెప్తాను. నా విభూతులకు అంతం లేనందువల్ల ముఖ్యమైన వాటినే నేను వివరిస్తాను అర్జున. సో నా యొక్క విభూతులు ఏవైతే ఉన్నాయో ఈ వైభవాలన్నీ కూడా అనేకం అనంతంగా ఉన్నాయి. భాగవతంలో ఆయన చెప్తుంటారు, నా యొక్క అవతారాలను నేనే లెక్కలేనటువంటి అవతారాలను పేర్లను నేను స్వీకరించాను, వాటన్నిటినీ నేనే గుర్తుంచుకోవడానికి ప్రయత్నం చేయను, అన్నిగా ఉన్నాయి అని చెప్పు. సో అదే ఇక్కడ చెప్తున్నారు మరొకసారి ఆయన, నా యొక్క విభూతులకు అంతం లేనందువల్ల వాటిలో కొన్ని ముఖ్యమైన వాటిని నేను వివరిస్తాను. ఒక మహాగ్రంథము, ఒక మహాపుస్తకము ఉంటే మనకి ఏం చేస్తాం, ముందు సూచిక ఉంటుంది. సూచికలో కొన్ని పాయింట్స్, అంటే ఈ అధ్యాయంలో ఈ పాయింట్స్ మనం కవర్ చేస్తున్నాము అని. అలాగే భగవద్గీతలో మనం మొత్తము 700 శ్లోకాలను ఒక 18 అధ్యాయాలుగా చెప్తాం. అదేవిధంగా ఆయన యొక్క అంతం లేనటువంటి ఆ విభూతులన్నింటిలో కొన్ని వాటిని నేను వివరిస్తాను అర్జున, విను అర్జున అంటూ ఆయన చెప్తున్నారు. ఇంకా చెప్తున్నారు ఆయన, అహమాత్మా గుడాకేశ సర్వభూతాశయ స్థితః అహమాదిచ్చ మధ్యం చ భూతానామంత ఏవ చ. ఓ అర్జున, నేను సర్వభూతముల హృదయంలో కూర్చుని ఉన్న పరమాత్మను, అంటే ఆయనే అందరి హృదయాలలో, అన్ని జీవుల యొక్క హృదయాలలో ఉండేటువంటి పరమాత్ముడును ఆయనే అని చెప్తున్నారు. నేనే సర్వ ప్రాణుల ఆది మధ్యము మరియు అంతము. అంటే ఆ జీవులన్నీ కూడా సృష్టించబడడానికి, అంటే ఉత్పత్తి కావడానికి, స్థితి అంటే కొంతకాలం నిలిచి ఉండడానికి, తర్వాత ప్రళయం అంటే చివరికి అంతమవడము, అన్నిటికీ కూడా నేనే మూలము అంటూ అంటే సర్వ జీవులు కూడా నా ద్వారానే సృష్టించబడుతున్నాయి, నా ద్వారానే పోషించబడుతున్నాయి, నా ద్వారానే అవి లయించిపోతున్నాయి అంటూ ఆయన చెప్తూ ఉన్నారు.
చెప్తూ ఇక ఆయన యొక్క విభూతులను కొన్ని ఆ అర్జునుడికి ఈ విధంగా వివరిస్తుంది. ఆదిత్యానామహం విష్ణు జ్యోతిషాం రవిరంశుమాన్ మరీచిర్మరుతామస్మి నక్షత్రానామహం శశి అని చెప్తున్నారు. నేను ఆదిత్యులలో విష్ణువుని, తేజస్సులలో ఆ తేజోవంతమైనటువంటి ఆ ప్రకాశవంతమైనటువంటి సూర్యుడిను నేను, మరుత్తులనే దేవతలలో మరీచి అనేటువంటి వాయువును నేను, మరియు రాత్రిపూట ఆకాశ నక్షత్రాలలో చంద్రుడును నేను అంటూ ఆయన ఏ విధంగా ఈ సృష్టిలో అడిగాడు కదా అర్జునుడు. సో అర్జునుడు అడిగినటువంటి దానికి ఆయన ఈ సృష్టిలో ఏ విధంగా ఆయన ఉన్నారు అనేటువంటి అంశాన్ని తెలియచేస్తూ ఉన్నారు. ఆ 12 మంది ఆదిత్యులలో ఉన్నారు. వారిలో శ్రీకృష్ణుడు అంటే ఆ విష్ణువు ప్రధానుడు అని చెప్తున్నారు. అలాగే ఈ తేజోవంతమైనటువంటి అన్ని ఇంట్లో కూడా సూర్యుడు ముఖ్యుడు, ఆ సూర్యుడు ఆయన అని చెప్తున్నారు. ఆ మరుత్తులు అనేటువంటి దేవతలలో మరీచి ఆయన అనేటువంటి వాయువు ఆయన అని చెప్తున్నారు. అలాగే రాత్రిపూట ఆకాశంలో అనేక తారలు ఉంటాయి, నక్షత్రాలు, అవన్నీ వాటిలో చంద్రుడు ఆయన అని తెలియచేస్తూ ఉన్నారు. ఇంకా చెప్తున్నారు ఆయన, వేదానాం సామవేదోస్మి దేవానామస్మి వాసవః ఇంద్రియాణం మనశ్చాస్మి భూతానామస్మి చేతన. వేదములలో నేను సామవేదమును, దేవతలలో నేను స్వర్గరాజు ఇంద్రుడను, ఇంద్రియములలో నేను మనస్సును, మరియు జీవులలో నేను ప్రాణమును అంటే చైతన్యాన్ని నేను, ఆ జీవులు ఇలా ఉన్నాయి, ఉనికిలో ఉన్నాయి అంటే ఆ జీవాన్ని నేను అంటూ ఆ ఆయన చెప్తున్నారు. ఆ వేదాలలో సామవేదము ని, అలాగే దేవతలలో ఆ దేవతలందరి యొక్క అధిపతి అయినటువంటి ఆ ఇంద్రుడు ఆయన అని చెప్తారు. మిగతా అందరు దేవతలకు కూడా అధిపతిగా ఉండేటువంటి ఆ ఇంద్రుడు ఆయన అని తెలియచేస్తుంది. అలాగే జీవులలో ఉండేటువంటి చైతన్యం ఆయన అని చెప్తూ ఉన్నారు. ఇంకా చెప్తున్నారు ఆయన, రుద్రాణం శంకరచాస్మి విత్తేషో యక్ష రక్షసాం వసూనాం పావకచాస్మి మేరు శిఖరినామహం. సమస్త రుద్రులలో నేను శివుడను, ఆ శంకరుడు ఆయన అని చెప్తున్నారు. ఆ సమస్త రుద్రులు, ఆ 11 మంది రుద్రులలో ఆయన ముఖ్యుడైనటువంటి శివుడు ఆయన అని చెప్తున్నారు. అలాగే యక్ష రాక్షసులలో ఆ ధనానికి అధిపతి అయినటువంటి కోశాధికారి అయినటువంటి ఆ కుబేరుడు ఆయన అని చెప్తున్నారు. అలాగే ఆ వసుదేవతలలో అగ్ని ఆయన అని చెప్తున్నారు. అలాగే పర్వతాలలో ఉన్నతమైనటువంటి ఆ మేరు పర్వతము ఆయన అని, ఆ ఉన్నతమైనటువంటి ఆయన యొక్క మహత్వాన్ని ఆయన ఇక్కడ మనకి తెలియచేస్తూ ఉన్నారు. ఇంకా చెప్తున్నారు ఆయన, ఓ అర్జున, నేను పురోహితులలో బృహస్పతిని, సేనాపతులలో కార్తికేయుడను, మరియు జలాశయాల్లో నేను సముద్రమును అని తెలుసుకో అంటూ ఆయన్ని ఏ విధంగా తెలుసుకోవాలి, ఆ పురోహితులలో గొప్పవాడైనటువంటి ఆ దేవతల యొక్క ఇంద్రుడి దగ్గర ఉండేటువంటి రాజగురువుగా ఉండేటువంటి పురోహితుడైనటువంటి బృహస్పతి ఆయన అని చెప్తారు. అలాగే ఆ సేనాపతులలో అంటే దేవతల యొక్క సైన్యానికి అధికారిగా ఉండేటువంటి సైన్యాధ్యక్షుడుగా ఉండేటువంటి కార్తికేయుడు, ఆ శివపార్వతుల కుమారుడైనటువంటి ఆ కార్తికేయుడు ఆయన అని చెప్తున్నారు. అలాగే ఆ జలాశయాలన్నింటిలో సముద్రాన్ని మించినటువంటిది ఉంది. సో జలాశయాల్లో ఉన్నతమైనటువంటి ఆ సముద్రము ఆయన అని తెలుసుకోమని చెప్తున్నారు. ఇంకా ఆయన చెప్తూ ఉన్నారు, మహర్షీనాం భృగురహం గిరామస్మి కమక్షరం యజ్ఞానాం జపయజ్ఞోస్మి స్థావరానాం హిమాలయః. మహర్షులలో నేను భృగు మహర్షిని, గొప్పవాడైనటువంటి ఆ భృగు మహర్షి అని చెప్తున్నారు. ఆ దివ్య ధ్వనులలో ఓంకారం, ఏకాక్షరమైనటువంటి ఆ ఓంకారాన్ని నేను అని చెప్తున్నారు. అలాగే యజ్ఞములలో నేను జప నామమును అని చెప్తున్నారు. యజ్ఞం చేసేటప్పుడు ఆ యజ్ఞంలో జపించేటువంటి నామము ఏదైతే ఉందో
ఆ నామము ఆయన అని చెప్తున్నారు. స్థిరంగా ఉండేటువంటి వాటిలో మహోన్నతమైనటువంటి హిమాలయాలు ఆయన అని తెలియచేస్తూ ఉన్నారు. ఇంకా చెప్తున్నారు ఆయన, అశ్వత్థ సర్వ వృక్షాణం దేవర్షీణాం చ నారదః గంధర్వాణాం చిత్రరథః సిద్ధానాం కపిలో ముని. అన్ని వృక్షములలో అశ్వత్థ వృక్షమును నేను, అన్ని వృక్షాలలో కూడా ఉన్నతమైనటువంటి సాక్షాత్తు ఆ విష్ణువుగా పిలువబడేటువంటి ఆ అశ్వత్థ వృక్షము అంటే రావి చెట్టు ఆయన అని చెప్తున్నారు. అలాగే దేవర్షులలో అన్ని లోకాలలోనూ సంచరించగలిగేటువంటి ఆ నారదుడు ఆయన అని చెప్తున్నారు. గంధర్వులలో చిత్రరథుడు ఆయన అని చెప్తున్నారు. అలాగే సిద్ధులలో ఆయన కపిల ముని, గొప్పవాడైనటువంటి కపిల మునిగా భగవంతుడిని తెలుసుకోమని చెప్తున్నారు. ఇక్కడ ఆ దేవతలలో గాన గంధర్వుల్లోనే ఉంటుంది. అంటే మంచి గానాన్ని చేయగలిగేటువంటి వారు, పాటలు పాడగలిగేటువంటి వారు, అలాగే నాట్యం చేసేటువంటి వారిలో మహోన్నతంగా ఉండేటువంటి అందంగా ఉండేటువంటి చిత్రరథుడు ఆయన అని చెప్తున్నారు. వారిలో ఆ గాన గంధర్వుల మంచి పాటలు పాడి నిరంతరము అక్కడ ఆ ఇంద్రలోకంలో కానీ అక్కడ ఉన్నతమైనటువంటి లోకాలలో ఉండేటువంటి వారిలో ఆ గంధర్వులు మంచిగా ఉంటే మంచి గాత్రం కలిగినటువంటి వారు, మంచి ఆకృతిని కలిగినటువంటి వారు అని చెప్తారు. అటువంటి వాటిలో ఇంకా చిత్రరథుడు అనేటువంటి వాడు ఇంకా మహోన్నతమైనటువంటి, సో అటువంటి చిత్రరథుడు ఆయన అని చెప్తున్నారు. అలాగే సిద్ధులు అంటే ఆ భక్తి ద్వారా సిద్ధులు పొందినటువంటి ఆ విభూతులు పొందినటువంటి వారిలో ఉన్నతుడు అయినటువంటి ఆ కపిల ముని ఆయన అని తెలియజేసుకోమంటున్నారు ఇక్కడ మనం. అదేవిధంగా ఆయన చెప్తున్నారు ఇంకా, అశ్వములలో అమృతంతో పుట్టిన ఉచ్చైస్రవమును నేను అని చెప్తున్నారు. అంటే ఆ అమృతం కొరకు ఆ పాల సముద్రాన్ని చిలికినప్పుడు దానికంటే ముందు, ఆ అమృతం కంటే ముందు వివిధమైనటువంటి వస్తువులు ఉద్భవించడం జరిగిందని చెప్తారు. అటువంటి సమయంలో ఉద్భవించినటువంటి ఆ ఉచ్చైస్రవము ఆయన అని చెప్తున్నారు. అలాగే గజరాజులలో ఆ ఏనుగులలో మహోన్నతమైనటువంటి ఐరావతము గొప్పది అని చెప్తారు. అటువంటి ఐరావతము ఆయన అని చెప్తున్నారు. మానవులలో రాజు అనేటువంటి వాడు, రాజ్యాన్ని అధికారిగా ఉండేటువంటి వాడు ఆ భగవంతుని యొక్క అంశాన్ని తెలియజేసుకోమంటున్నారు. కాబట్టి మనుషులలో నేను రాజును అని తెలుసుకో అర్జున అంటూ ఆయన మానవులలో ఆయన ఏ విధంగా ఉన్నారు అనేటువంటి తెలియజేస్తున్నారు. ఇంకా చెప్తున్నారు ఆయన, ఆయుధానామహం వజ్రం ధేనూనామస్మి కామదు ప్రజ నచ్చాస్మి కందర్పః సర్పనామస్మి వాసుకిః. ఆయుధములలో నేను వజ్రాయుధమును, గోవులలో నేను సురభి అనే కామధేనువును నేను అని, సంతాన ఉత్పత్తికి కారణమైనటువంటి ప్రేమదేవత అయిన మన్మధుడు ఆయన అని చెప్తున్నారు. అలాగే సర్పములలో ఆ సర్పానికి రాజు అయినటువంటి వాసుకి ఆయనని తెలియజేస్తున్నారు. సో సాధారణంగా మనం అంటాం, ఏదైనా గొప్పగా చేసి గొప్పగా ఉంటే అదొక వజ్రాయుధం. అంటే ఆ వజ్రాయుధం, ఆయుధాలలో మహోన్నతమైనటువంటి ఆయుధము వజ్రాయుధం. అలాగే పాలు ఇస్తూ పాడి పంటలు, సో మంచి పాడి ఆవుగా ఉండేటువంటి సురభి అని చెప్తున్నారు. గోవు అన్నిటినీ కూడా తీర్చగలిగేటువంటి ఆ కామధేనువు ఆయన చెప్తున్నారు. ధర్మబద్ధంగా సంతాన ఉత్పత్తికి కారణమైనటువంటి ప్రేరణ అయినటువంటి ఆ ప్రేమదేవత అయినటువంటి మన్మధుడు ఆయన అని చెప్తున్నారు. అలాగే సర్పములన్నింటికీ కూడా ప్రాధాన్యత వహించే సర్పరాజు అయినటువంటి ఆ వాసుకి ఆయన అని చెప్తూ ఉంది. సో ఇంకా చెప్తున్నారు ఆయన, అనేక పడగలు కలిగిన నాగులలో అనంతుడు ఆయన అని చెప్తున్నారు. అనంత నాగు అని చెప్తున్నారు. సో ఆ నాగులకు అధిపతి అయినటువంటి అనంతుడు, అనేక పడగలు కలిగినటువంటి అనంతుడు ఆయన అని చెప్తున్నారు. అలాగే జలవాసులలో ఆ జలవాసుల దేవత అయినటువంటి వరుణ దేవత ఆయన అని చెప్తున్నారు. అలాగే పితృదేవతలలో, పితృలోకాల్లో ఉండేటువంటి ఆ పితృ దేవతా లోకాల్లో అధిపతి అయినటువంటి ఆర్యముడు ఆయన అని చెప్తున్నారు. నియమాలను అమలు పరిచే వారిలో యమధర్మరాజును నేను అని చెప్తున్నాను. సో నియమాలను అమలు పరిచేటువంటి వాళ్ళు యమధర్మరాజే కదా.
మనం చేసేటువంటి పాపాలకి పుణ్యాలకి శిక్షలు వేస్తారు, నియమాలను అమలుపరుస్తాడు చిత్రగుప్తుడి ద్వారా అనుకుంటాం కదా. సో అటువంటి ఆ నియమాలను అమలుపరిచేటువంటి వారిలో యమధర్మరాజు ఆయన అని చెప్తున్నారు. ఇంకా చెప్తున్నారు ఆయన, ప్రహ్లాదచ్చాస్మి దైత్యానాం కాల కలయతామహం మృగాణాం చ మృగేంద్రోహం వైనతేయచ్చ పక్షిణాం. దైత్య దానవులలో అంటే ఆ రాక్షసులో వంటి వారిలో భక్త ప్రహ్లాదుడు ఆయన అని చెప్తున్నారు. అంటే ఆ దైత్యులలో ఉన్నతమైనటువంటి వాడు ఆ ప్రహ్లాదుడు. ఆ ప్రహ్లాదుడు ఆయన అని చెప్తున్నారు. అన్నింటినీ నియంత్రించేటువంటి దానిలో కాలము ఆయన అని చెప్తారు. కాలము ఇక అన్నిటినీ నియంత్రించగలిగేది కాలం. సో అటువంటి కాలము ఆయన అని చెప్తున్నాడు. ఆ జంతువుల రాజు అయినటువంటి సింహము ఆయన అని చెప్తున్నారు. అలాగే పక్షులలో పక్షిరాజు అయినటువంటి ఆ గరత్మంతుడు ఆయన అని తెలియచేస్తూ ఉంది. ఇంకా చెప్తున్నారు ఆయన, పవన పవతామస్మి రామ శస్త్రభృతామహం జుషానాం మకరచ్చాస్మి శ్రోతసామస్మి జహనవి. సో పవిత్రం చేసేటువంటి వాటిలో వాయువును నేను. సో అలాగే ఆయుధదారులలో శ్రీరామచంద్రుడను నేను అని చెప్తున్నారు. జలచరాలలో ముసలి ఆయన అని చెప్తున్నారు. ప్రవహించే నదులలో పవిత్ర గంగా నది ఆయనని తెలుసుకోమని చెప్తూ ఉన్నారు. ఇంకా చెప్తున్నారు ఆయన, ఓ అర్జున, సమస్త చరాచర సృష్టికి ఉత్పత్తి ఉనికికి అంతము నేనే, విద్యలలో ఆధ్యాత్మిక విద్యను నేనే అని వాదించే వాళ్ళలో ఆ వాదము ఏదైతే ఉందో దాన్ని కూడా నేనే అని చెప్తూ ఉన్నారు. అలాగే అక్షరాలలో అకారమును నేను, సమాసాలలో ద్వంద్వ సమాసాన్ని నేను అని, నాశనం లేని కాలాన్ని, అన్ని దిక్కులకు ముఖాలు కలిగినటువంటి బ్రహ్మను నేనే అని ఆ భగవంతుడి యొక్క విభూతుల గురించి తెలియజేస్తున్నారు. ఇంకా చెప్తున్నారు ఆయన, సర్వాన్ని హరించేటువంటి మృత్యువును నేను. మృత్యు వచ్చితే ఇక మిగిలేది ఏది ఉండదు. సో కనుక ఆ సర్వాన్ని హరించే మృత్యువును నేను అని, కలగబోయే వస్తువులకు మూలాన్ని నేను, స్త్రీలలో కీర్తి సంపద వాక్కు జ్ఞాపక శక్తి మేధ ధైర్యము ఓర్పు నేనే అని, ఆ స్త్రీలలో ఉండేటువంటి వివిధ వాటికి అధిపతులు అయినటువంటి కీర్తి సంపద స్త్రీ, వాక్కు మంచి మాట, ఆ జ్ఞాపక శక్తి మేధ ధైర్యము ఓర్పు అనేటువంటి ఇవన్నీ కూడా ఆ భగవంతుని యొక్క భావనలే అని తెలియచేస్తూ ఉన్నారు. ఇంకా చెప్తున్నారు ఆయన, నేను సామవేద గానాలలో బృహత్సామాన్ని. ఆ సామవేదంలో ఒక్కో రకమైనటువంటి గానము ఆ బృహత్సామము అని చెప్తారు. ఆ బృహత్సామము ఆయన అని చెప్తున్నారు. ఛందస్సులలో గాయత్రి ఆయన అని చెప్తున్నారు. మాసాలలో ఆహ్లాదకరంగా ఉండేటువంటి మార్గశిర మాసము ఆయన అని చెప్తున్నారు. అలాగే ఋతువులలో వసంత ఋతువు ఆయన అని చెప్తున్నారు. అంటే సాధారణంగా మనకి ఆహ్లాదకరంగా ఉండేటువంటి, అంటే ఎక్కువ వేడి ఎక్కువ చలి కాకుండా ఉండేటువంటి ఆ వసంత ఋతువు, అన్ని వృక్షాలు కూడా చిగురించేటువంటి ఆ వసంత ఋతువు ఆయన అని చెప్తూ ఉన్నారు. ఇంకా చెప్తున్నారు ఆయన, మోసగాళ్లలో జూదాన్ని నేను అని చెప్తున్నారు. తేజోవంతులలో తేజస్సు నేను అని, విజేతలలో విజయాన్ని ఆయన అని, కృషి సల్పే వాళ్ళలో ఆ కృషి ఆయన అని, అలాగే బలవంతులలో బలాన్ని నేను అని చెప్తున్నారు. ఇంకా చెప్తున్నారు ఆయన, వృష్ణినాం వాసుదేవోస్మి పాండవానాం ధనంజయః మునీనామప్యహం వ్యాస కవి నామ శన కవి. యాదవులలో వాసుదేవుణ్ణి నేను, పాండవులలో అర్జున్ని నేను. అంటే ఓ అర్జున నీవే నేను అని ఆ అర్జున్ని చెప్తున్నారు. మునులలో వ్యాసుణ్ణి నేను అని, అలాగే సూక్ష్మ బుద్ధి కలిగినటువంటి అంటే కవులలో శుక్రాచార్యుణ్ణి ఆయనని, ఆ రాక్షసుల గురువు అయినటువంటి శుక్రాచార్యుడు ఆయన అని తెలియచేస్తారు. ఇంకా చెప్తున్నారు ఆయన,
దండో దమయతామస్మి నీతిరస్మి జిగీషితాం మౌనం చైవాస్మి గుహ్యానాం జ్ఞానం జ్ఞానవతామహం. ధర్మ విరుద్ధతను అణిచివేత మార్గాలలో నేను శిక్షను. సో ఇక్కడ ధర్మకి విరుద్ధంగా నడిచేటప్పుడు దాన్ని ఆ ధర్మ విరుద్ధతను అణచడానికి వేచేటువంటి శిక్ష ఏదైతే ఉందో ఆ శిక్ష ఆయన అని చెప్తున్నారు. అలాగే విజయం కోరుకునేటువంటి వారిలో ఆ విజయం కోసం వేచేటువంటి వ్యూహం ఏదైతే ఉందో ఆ వ్యూహం ఆయన అని చెప్తున్నారు. రహస్యములలో మౌనం అంటే మనం మాట్లాడకుండా ఉంటే రహస్యం అలాగే ఉంటుంది. మాట్లాడుతూ ఉన్నాను అనుకోండి ఆ రహస్యాలన్నీ కూడా బయటకు వచ్చేస్తాయి కదా. సో కాబట్టి రహస్యములలో మౌనము ఆయన అని చెప్తున్నారు. వివేకవంతులలో జ్ఞానం, ఆ విజ్ఞానం ఏదైతే ఉందో ఆ జ్ఞానం వివేకవంతులు కలిగి ఉండేటువంటి ఆ జ్ఞానం కూడా ఆయన అని చెప్తుంది. ఇంకా చెప్తున్నారు ఆయన, యచ్చాపి సర్వభూతానాం బీజం తదహమర్జున న తదస్తి వినాయత్ స్యాన్ మయా భూతం చరాచరం. ఓ అర్జున, ఇంకా నేను అన్ని జీవుల జన్మ కారణమైన విత్తనం. సో అంటే ఈ ఆది బీజం ఆ ప్రతి జీవి యొక్క ఉనికిలోకి రావడానికి కారణమైనటువంటి విత్తనము ఆయన అని చెప్తున్నారు. అలా కదిలే లేదా కదలని ఏ జీవి అయినా నేను లేకుండా ఉనికిలోకి ఉండదు. అంటే ఈ సర్వ ప్రాణులు కూడా ఆయన పైనే ఆధారపడి ఉన్నాయి అనేటువంటి అంశాన్ని ఆయన తెలియచేస్తూ ఉన్నారు. అంటే ఇవన్నీ కూడా ఈ సృష్టిలో ఉండేటువంటి ప్రతిదీ కూడా ఆయన ద్వారానే ఉనికిలోకి వస్తుంది. ఆయన లేనిది ఇంకా ఏది కూడా లేదు అనేటువంటి విషయాన్ని ఇక్కడ మనకి తెలియచేస్తూ ఉన్నారు. ఇంకా చెప్తున్నారు ఆయన, నాం తోస్తి మమ దివ్యానాం విభూతీనాం పరం తప ఏష తుద్ధేశత ప్రోక్తో విభూతేర్విస్తరో మయా. ఓ శత్రుంజయుడా, నా దివ్య రూపములకు అంతమే లేదు. నేను నీతో చెప్పినది అంతా నా అనంత విభూతుల యొక్క సూచన మాత్రమే. ఇంతకుముందే అనుకున్నాం కదా, ఒక ఇండెక్స్ అన్ని కూడా ఇది అనేటువంటి ఆయన చెప్పినటువంటి అన్ని కూడా ఆయన యొక్క విభూతుల యొక్క సూచిక మాత్రమే అని చెప్తున్నారు. ఆయన యొక్క విభూతులు అంతం లేనటువంటివి. వాటిలో కొన్నింటిని మాత్రమే ఇండెక్స్ గా మాత్రమే నేను కొన్ని అంశాలని నేను తెలియచేశానయ్యా అర్జున అంటూ ఆయన యొక్క దివ్యమైనటువంటి ఆ రూపాలకు అంతమే లేదు. కాకపోతే నీకు నేను వివరించినవన్నీ కూడా నా యొక్క అనంతమైనటువంటి విభూతుల యొక్క సూచన మాత్రమే, జస్ట్ ఇండికేటర్స్ మాత్రమే అవి అంటూ ఆయన యొక్క ఆ అనంతమైనటువంటి విభూతుల యొక్క విజయ సూచికగా కొన్నింటిని ఆ అర్జునుడు అడిగినందుకు వాటిని వివరించడం జరిగింది ఇక్కడ. ఇంకా చెప్తున్నారు ఆయన, యద్యత్ విభూతి మత్సత్వం శ్రీమద్ ఊర్జితమేవ వా తత్ తత్ దేవావగచ్చత్వం మమ తేజో శశంభవం. ఈ లోకంలో ఐశ్వర్యవంతమైనవి, సుందరవంతమైనవి, మహిమ కలవి అయిన సమస్త సృష్టులు కేవలము నా తేజస్సులోని ఒక అంశము నుండి ఉద్భవించినవని తెలుసుకో అర్జున అంటూ ఈ సృష్టి అంతా కూడా ఆయన యొక్క ఆ తేజస్సులో, ఆయన మాయల్లో, యోగ మాయల్లోని ఒక అంశ ద్వారా మాత్రమే ఇవన్నీ కూడా ఉనికిలోకి వస్తున్నాయి. ఈ లోకంలో ఐశ్వర్యవంతమైనవి, సుందరవంతమైనవి, మహిమలు కలిగినవి అయిన సమస్త సృష్టిలు కూడా కేవలము ఆయన యొక్క తేజస్సులోని ఒక అంశ ద్వారా మాత్రమే ఇవన్నీ ఉద్భవించాయి అని తెలియచేస్తుంది. సో చెప్తూ ఇక ఆయన చివరి శ్లోకంలో ఈ ఆయన యొక్క విభూతుల జ్ఞానం యొక్క అవసరం ఏమిటి అనేటువంటి అంశాన్ని తెలియచేస్తూ ఈ అధ్యాయాన్ని ముగిస్తున్నారు కృష్ణ భగవానుల వారు. అథవా బహు నైతేన కిం జ్ఞాతేన తవార్జున విష్టభ్యాహమిదం కృత్స్ననం ఏకాంశేన స్థితో జగత్. ఓ అర్జున, ఈ వివరణాత్మక జ్ఞానం యొక్క అవసరమేమున్నది?
కేవలము నా ఒక్క అంశ మాత్రం చేతనే ఈ విశ్వమంతా వ్యాపించి పోషిస్తూ ఉన్నాను నీకు అని ఆయన యొక్క విభూతులలోని ఆయన యొక్క దివ్యమైనటువంటి మహత్వంలోని ఒక్క అంశ మాత్రమే, అంశ చేతనే ఈ విశ్వమంతా వ్యాపించి ఆయన పోషిస్తున్నాను అని తెలియచేస్తూ ఈ అధ్యాయాన్ని ఈ విధంగా ఆయన యొక్క దివ్యమైనటువంటి విభూతులను తెలియచేస్తూ ఆ విభూతులలోని కొన్ని ఇంటిని మనకి వివరిస్తూ ఈ విధంగా ఆయన ఈ అధ్యాయాన్ని ముగించడం జరిగింది. హరే కృష్ణ, అందరూ జపించండి. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. హరే కృష్ణ అండి అందరికీ.